హాయ్ అండి. ఇప్పుడు మన సెంటున్నర స్థలంలోని బిల్డింగ్ కట్టాలంటే ఎంత అవుద్ది ఏంటో మన దగ్గర మేస్త్రి గారు ఉన్నారు. వారిని అడిగి తెలుసుకుందాం సార్. మేస్త్రి గారు చెప్పండి, ఒక సెంటున్నరలో బిల్డింగ్ కట్టాలంటే వర్క్ కాంట్రాక్ట్ ఎంత తీసుకుంటారండి మీరు? 2,70,000 అవుతుందండి. కట్టుబడి ప్లాస్టింగ్లు ఇవన్నీ చేసేలాగా ఎల్సేపు మెస్ వర్క్ ఎలివేషన్తో చేస్తారు. నెక్స్ట్ ఏంటంటే కట్టుబడి ప్లాస్టింగ్లు ఇవన్నీ మామూలుగా యథాప్రకారంగా జరుగుతాయి. సిద్ధాంత్ గారు మీకు నచ్చినట్టుగా ఎలా ప్లానింగ్ చేస్తే అలాగా కడతాం. రెండోది ఓనర్కి ఎలా నచ్చితే అలా చేస్తామండి. సెంటున్నర బిల్డింగ్లో 2,70,000 మాత్రం అవుతుంది. ఏమి వస్తాయండి మీద? కాంపౌండ్ వాళ్ళు కూడా వస్తుందండి? వస్తుందండి. ఎల్సేపు మెస్ ఎలివేషన్ వరకు వస్తుంది. మొత్తం ఎలివేషన్ కూడా దాంట్లోనే వస్తుందండి? ఎలివేషన్ వరకు వస్తుందండి. మీకు ఏ డిజైన్ నచ్చితే ఆ డిజైన్ చేస్తారు మేస్త్రి గారు. మేస్త్రి గారు చెప్పండి సార్. మీరు మీటర్లు కాంట్రాక్ట్ చేస్తారండి? చేస్తామండి. ఎలా ఉంటుందండి దాని రేట్? ఎలా 13 నుంచి 15 వరకు ఉండొచ్చు. అటు ఇటులో కొంచెం అటు ఇటులో ఉంటుంది రేట్. 13 లక్షల నుంచి 15 లక్షలు. అవునండి. అవును. మేస్త్రి గారు మరి జగనన్న కాలనీలో ఇల్లు కూడా ఇదే రేటు కడతారండి? జగనన్న గారు బాగానే ఇచ్చారు కానండి, లేనింటి వాళ్ళు కట్టుకోవాలంటే కష్టమే. రెండోది జగన్ గారు ఇచ్చిన స్థలాల్లో కూడా సేమ్ అదే ప్రొసీజర్ నడుస్తుంది. అంతే అండి. రేటు మామూలే. రేట్ ఒకటే అండి. రేట్ ఒకటే. జగనన్న కాలనీ అయినా సరే, మన ప్రైవేట్ సైట్లో అయినా ఏదైనా సెంటున్నరలో బిల్డింగ్ కట్టారంటే 2,70,000 అవుతుందండి సార్. అవును. మేస్త్రి గారు మన బిల్డింగ్ మరి సన్ సైడ్లు గట్ట వస్తాయండి? సన్న సైడ్లు బల్లలో గిల్లలో ఏమీ రావండి. కిచెన్ రూమ్లో ఓన్లీ చిట్టడుగు వస్తుంది. మెట్ల ల్యాండింగ్ గట్రా నీట్గా వస్తాయండి. మెట్ల ల్యాండింగ్ వేస్తారు మీరు? అవునవును సార్. సో ఇది ఫ్రెండ్స్, 2023లో మనం బిల్డింగ్ కట్టాలంటే ఎంత ఖర్చు అవుతుంది, ఏంటి, మీటర్ల కాంట్రాక్ట్ ఎలా తీసుకుంటున్నారు, వర్క్ కాంట్రాక్ట్ ఎలా తీసుకుంటున్నారు అనేది మేస్త్రి గారి ద్వారా పూర్తిగా వివరాలు తీసుకున్నాం మనం. మీకు ఏమైనా డౌట్లు ఉంటే కామెంట్ సెక్షన్లో కామెంట్ చేయండి. థ్యాంక్ యూ.